ఏం రాస్తుందంటే మా రాక్షస రామకోట రాస్తుంది పాపం, చాలా కష్టపడి. శ్రీరామ శ్రీరామ అనుకుంటున్నాడు. శ్రీరామ శ్రీరామ అనుకో మనసులో. రామకోట అయితే రాస్తుంది. అప్పటి పుస్తకం అది. చిన్నప్పటి పుస్తకం ఇది. ఎలా తయారైంది? సగం రాసానా పేజీలు, బోల్డ్ పేజీలు చాలా రాసానే. అవి కూడా రాసాయి. నేను కూడా కొంచెం రాస్తాను. ఇవాళ అన్ని రాయమనలేదు, కొంచెం కొంచెం రాసేద్దాం. ఇవన్నీ రాసాక ఇంకోటి కొనుక్కుందామా? గుళ్ళో ఇచ్చేసి అప్పుడు ఇంకోటి కొనుక్కుందాం. గుళ్ళో ఇచ్చేయాలి రాసాక. గుళ్ళో ఇస్తే గుళ్ళో వాళ్ళు దాస్తారు, దాచిపెడతారు. రామకోటలో ఇచ్చేయాలి. ఇక్కడ ఉందిగా అదే పేడ, అక్కడ ఇచ్చేయాలి. రాయి, ఎంతో పుణ్యం.